안녕하세요. 황은삼입니다. 皆様おはようございます。ファン・ウンサムと申します。 먼저 소개해 주신 것처럼 저에게는 남편과 두 아들이 있습니다. 先ほどご紹介してくださったように、私には夫と2人の息子がいます。 둘째 아들이 5년 전에 게임 중독과 음란물 중독 상태였습니다. 5年前、次男がゲーム依存、そしてアダルトビデオ依存がありました。 5년 전에 처음 쉼터에 왔을 때만 해도 저는 정말 희망이 없고 절망의 나락에 있었습니다. 5年前、私の息子と私がセロナムシムとニュースタートセンターに行った時は、私は絶望のどん底にいました。 아들이 게임 중독과 음란물 중독에 빠져 도덕성이 사라져버린 상태가 되었습니다. 次男がこのゲーム依存、そしてポルノ依存の影響で、この道徳的な感覚を失っていた状態でした。 전두엽이 망가져서 미래에 대한 계획도 없고 먹고 싶은 것도 없고 하고 싶은 것도 없는 그저 로봇 같은 그런 상태가 되었습니다. この前頭葉の部分がその依存症で壊れてしまい、やりたいこともない、未来に対する計画もない、食べたいものもない、本当にもうやること、意欲をすべて失っている状態でした。 실제로 아들의 눈앞에 얇은 막이 가리고 있는 것 같다고 했습니다. そして次男が直接自分で言っていたんですけれども、何かカーテンのようなものがなんか自分の前にあるような感覚だというふうに次男は言っていました。 정신과에 가서 약을 먹인다고 해서 살 것 같지 않았고 제가 오래전부터 알고 있던 새로남 쉼터에 문의를 하게 되었습니다. 心療内科に行っても薬を処方されるだけで、それが、回復はしないだろうと思ったので、セロナムニュースタートセンターを紹介され行くことになりました。 코로나 시절이라 쉼터 안에서 상담도 못하고 밖에서 원장님과 상담을 했었는데요. コロナ真っ只中だったので、この建物の中で面談をすることもできず、外で院長先生とお話をしました。 원장님의 말씀은 아이 문제는 엄마 문제라고 하셨습니다. そして院長先生に言われたのが、子供の問題は母親の問題だと私は言われました。 그리고 엄마가 돌아오면 아이가 돌아온다고 そして 말씀하셨습니다. 母親が回復すれば子供も回復すると言われました。 이것은 사단과 하나님의 영적인 싸움이라고도 말씀하셨습니다. そしてこれはサタンと神様の霊的な大争闘でもあるとおっしゃいました。 제가 그 말씀을 들었을 때 저에게 하나님이 계시지 않다는 것을 느끼게 되었습니다. そして私はそれを言われたときに、私の中にイエス様がいないんだと気づきました。 저의 아들을 살릴 수 있는 길은 제가 예수님을 만나야 된다는 것을 말씀을 들으면서 알게 되었습니다. そしてこの息子が回復するためには、私自身がイエス様に出会わなければいけないんだということを御言葉を聞きながら気づかされました。 아들을 살려야겠다는 일념 하나로 원장님의 말씀과 또 쉼터에 그런 하나님께 집중하는 시간을 보내게 되었습니다. 息子を回復させたいという思いで、本当に一生懸命講義を聞き、そしてセロナムで神様だけに集中をしました。 저의 마음이 너무 갈급하니 저의 온 신경을 예수님께 집중하게 되었습니다. その時私の心は本当に切実で乾いていたので、私はすべてをイエス様に集中させていました。 새로남에서 지내는 동안 제가 알지 못하는 저의 모습을 하나님께서 알려주셨습니다. そしてこのセロナムニュースタートセンターで過ごす間、私自身も気づいていなかった自分自身に気づき始めます。 제가 어떤 엄마였냐면요. 私はどのような母親だったかと言いますと、 20살이나 된 아들인데도 제가 자기 전에는 머리맡에 다음날 입을 옷을 꺼내놨습니다. もう20歳になる息子だったんですけれども、その息子のために次の日に着ることができるような服までを準備して、息子の枕元に置いていました。 새로남에서 강의 시작 전에 물을 마시게 하기 위해서 제가 아들의 텀블러를 깨끗이 닦아다가 물까지 떠서 대령하는 엄마였습니다. そして、セロナムにいる間は、講義を聞く間、水が飲めるように水筒をきれいに洗って、水を中に入れて、息子のテーブルの上に置くというような母親でした。
저의 그런 모습을 보면 아들이 인상을 썼지만 저는 제가 옳았기 때문에 계속 그런 행동을 했습니다. そういうことをすると息子はすごい嫌がったんですね。それでも私は私がやっていることはいいことだと思っていたので、そういった行動を取り続けました。 언제나 제 생각이 옳았기 때문에 아들의 일거수일투족을 일일이 간섭하며 챙겼습니다. いつも私が正しかったので、私は息子のいちいち、逐一干渉し、そして、助言やアドバイスをしました。 그러나 그것이 아들에 대한 사랑이 아니라 집착이라는 것을 하나님께서 깨닫게 해주셨습니다. でもそれは息子に対する愛ではなく執着だったということを神様が気づかせてくださいました。 저는 마치 우리 집안의 독재자처럼 온 집안을 통제하고 다스리면서 살았습니다. 私は家庭の中でまるで独裁者のように、私がすべてをコントロールしていました。 저는 어린 시절부터 목소리가 엄청 크고 고집도 엄청 셌습니다. 私は小さい頃から本当に声が大きく、そして本当に意地っ張りだったんですね。 제가 진짜 잘하는 게 있는데요. 私の得意分野があります。 야! このように大声を出すことです。 지금 여러분 기청이 떨어질까봐 제가 살살 소리 질렀지만 예전에는 제가 소리 지르면 우리 집에 천정이 날아갈 것 같았습니다. 今はすごい小さめに叫んだんですけれども、私本気で叫ぶと、もうこの天井が揺れるほど声が本当に大きかったです。 아들이 제 뜻대로 따라주지 않으면 저는 언제나 소리 지르고 화를 냈습니다. なので息子が私のことに、私の言うことに従わないと、私はいつも、叫んでいました。 중학교 시절 아들의 선택이 아니라 제가 영어 공부를 시키기 위해서 필리핀으로 어학연수를 보낸 적이 있었는데요. 息子が中学校の時に息子が行きたいと言ったからではなく、英語の勉強をさせたいと思い、私の思いでフィリピンに語学留学に行かせました。 그 이후에 한국에 돌아와서 아들은 한 학년을 낮춰서 들어가야 했고 그 문제로 아들은 학교에서 친구 관계로 스트레스를 받고 있었습니다. その語学留学の影響で韓国に戻ってきて一学年落として中学校に入ることになりました。そのことで、友達関係が問題が起きました。 스트레스를 받는 아들은 집에 오면 언제나 게임을 했습니다. そしてストレスが溜まった息子は家に帰ってくるといつもゲームをしていました。 그런 아들을 볼 때마다 저는 아까 지른 소리처럼 늘 소리를 질렀습니다. なのでそういったいつもゲームをしている息子を見ると、先ほど私が叫んだようにゲームをしている息子にいつも私は大声で叫んでいました。 학교에서나 집에서나 계속 스트레스를 받으니 아들은 계속 게임 속에 빠져들었습니다. 学校でもストレスがたまり、家でもストレスがたまり、息子はどんどんこのゲームにのめり込んでいきました。 게임을 또 저희 아들이 꽤 잘했거든요. そして結構ゲームも得意、上手だったんですね、私の息子。 게임 속에서는 인정받고 편안함을 느꼈다고 합니다. ゲームをしている時には、そのオンライン上で認められ、すごい居心地が良かったと言っていました。 엄마의 문제라고 하더니 정말 내 문제가 맞았구나 하는 것이 깨달아졌습니다. それを聞き、本当に子供の問題は母親から来ると言うけれども、本当に私が問題だったんだなと気づきました。 그때 제가 예수님을 알았더라면 아들에게 화내거나 소리 지르지 않고 저의 마음을 예수님을 이름을 부르며 다스렸을 것입니다. もしその時に私がイエス様に出会っていたら、息子に当たり散らしたり怒ったりすることなく、イエス様を呼び求めてイエス様に集中していたと思います。 저는 그것을 몰랐기 때문에 사단이 시키는 대로 계속 화내고 소리 지르고 짜증내는 일만 했습니다. しかし私はその時にそういったことを知りませんでしたので、私は怒り、その怒りを息子にぶつけ、サタンの奴隷になっていました。 또 아들의 신앙 문제에 있어도 저의 문제가 굉장히 많았는데요. そして息子の信仰も私の影響が大きかったです。 엄마의 모습 속에서 예수님의 모습을 발견한다고 합니다. 母親の姿から、このイエス様の姿を子供たちは見出すと言います。 저는 교회만 갔다 오면 아니 오늘 목사님은 저게 설교 단상에서 할 얘기야? 私は教会から帰ってくると、牧師先生、説教何というふうに言っていました。 아니 왜 저런 설교를 하는 거야? なんであんな説教したのかしらって。
아니 또 저 수석 장로님은 왜 자기 뜻대로 되지 않으면 저렇게 난리를 치시는 거지? そして、長老はなんで自分の思い通りにならないとあんなことをするんだろ 저는 아들이 있는 곳에서도 언제나 서슴없이 비난하기 う。 일쑤였습니다. 息子がいる、関係なく、そのように、牧師や長老さん、教会の人たちを批判しました。 저의 그런 모습을 볼 때마다 아들은 이렇게 생각했다고 합니다. そのような私の姿を見ながら、息子はこのように思っていたそうです。 아니 저럴 거면 교회는 왜 다녀? なんで教会行ってるんだろう。あんな悪口言うんだったら、なんで教会行ってるんだろうと思っていたそうです。 세상 사람들이랑 다를 게 뭐가 있어? この世の人と全く変わらないのに、なんで教会行ってるんだろうと。 나는 저런 예수 안 믿을 거야. 私はそんなイエス様信じたくないと思ったそうです。 아들은 저의 모습을 보며 오히려 예수님을 더 부정하기 시작했습니다. 息子は私のこういった姿を見て、イエス様を否定するようになりました。 아들이 게임을 하면 할수록 저의 목소리와 화는 점점 더 늘어갔습니다. 息子がゲームをすればするほど、私の怒りはどんどん増し、そしてもっと、大声で怒ることが、多くなりました。 세로남에 와서야 하나님과 사단의 영적 싸움을 알게 되었고 저는 사단의 채널에서 하나님의 채널로 방향을 바꾸게 되었습니다. セロナムニュースタートセンターに行って、サタンと神様の霊的な戦いがあるんだということ。そして私はサタンのチャンネルから神様のチャンネルに変えなきゃいけないんだということに気づかされました。 그것은 기적 같은 일들을 만들어냈습니다. そうすることによって本当に奇跡的なことが起こりました。 실제로 세로남의 아들과 제가 입소했을 때 아들은 제가 너무 꼴 보기 싫고 믿고 시험이 들어서 방에 들어오지를 않았습니다. 私の息子、次男と私が一緒にセロナムニューススタートセンターで過ごしていたんですけれども、私の息子はいつも私を避けていてですね、なかなか部屋に入ってきませんでした。 제가 사단의 채널에서 하나님의 채널로 방향을 바꾸고 난 후에 정말 너무 신기하게도 저만 보면 도망 다니던 저희 아들이 어느 날 갑자기 저에게 다가와 다정하게 말을 걸기 시작했습니다. 私がサタンのチャンネルから神様のチャンネルに変えた、以降、今までは私のことをいつも避けていた息子が自分から私に話しかけてきました。 실제로 저는 그 평범한 일상이 너무나 감사해서 원장님에 쫓아가 자랑까지 했습니다. そのような、当たり前なことかもしれませんけれども、それが本当に私にとっては嬉しくて、院長先生のところに行って、息子と話したその会話を自慢しました。 아들이 저에게 말을 먼저 걸어준 것이 너무나 기뻤습니다. 息子から先に自分に私に話しかけてくれたことが本当に嬉しかったです。 이곳에서 저뿐만 아니라 아들도 사단과 하나님의 싸움을 배우게 되었습니다. そこで、私だけではなく息子もこのサタンと神様という存在に気づき始めました。 아들도 저처럼 하나님을 알게 되기 시작했는데요. そして息子もそこで少しずつ神様に出会っていきました。 아, 내가 사단에게 속아서 엄마가 나를 사랑으로 대하는 행동을 사단이 중간에서 동기를 오해시켜서 엄마를 미워하게 됐구나 하는 것을 깨닫게 되었다고 합니다. 息子が気づいたのは自分がサタンに騙されて母親は愛を持って自分に接してくれていたのにサタンがそのような母の愛を誤解させて私が今まで母のことを嫌っていたんだなということに気づいたと言っていました。 엄마가 나를 사랑해서 한 행동인데 사단이 중간에서 동기를 오해시켜서 엄마와 나 사이를 갈라놓았던 거구나 하고 깨달았다고 합니다. 母親が愛を持ってしてくれた行動をサタンが誤解させていたんだということに気づいたと私に話してくれました。 아, 우리 엄마도 사단에게 속았던 거네. なので私の母親もサタンに騙されていたんだなということに息子も気づいたと言ってい 그것을 ました。 깨닫고 난 아들은 저를 용서했다고 했습니다. それに気づいた息子は私のことも許したと言ってくれました。 저는 또 시어머니와 형님 간에 갈등이 있었는데요. そして私は義理の母親と、そしてまた義理の姉と、仲があまり良くなく、そういった葛藤がありました。
쉼터에 들어간 지 3일 만에 형님을 용서하라는 하나님의 음성이 저에게 들렸습니다. そしてセロナムニュースタートセンターに行って3日ぐらい経った後に義理の姉を許したいという気持ちが与えられました。 처음에는 그 음성을 들었을 때 자존심이 너무 상해서 정말 그것을 용납하지 못했습니다. そのような両親の声が聞こえてきた時に、最初はあまりにもプライドがそれを許さず、なかなかそれを受け入れられませんでした。 그러나 하나님께서 용서하라는 음성을 저에게 더욱 강력하게 들려주셨고, 저는 제가 하나님을 만나야 아들을 살릴 수 있다는 것을 알고 있었기에 하나님의 음성에 굴복하게 되었습니다. そしてそのような心の状態で神様はより強く私の両親に義理の姉を許しなさいという両親に声を語りかけてくださり、イエス様に出会うことで私の息子も回復するんだという思いがあったので、その神様の声に聞き従おうと決心しました。 서로 화해하게 되었고 용서하게 되었습니다. そしてお互い仲直りをし、そして義理の姉を許すことができました。 이 경험을 했을 때 정말 너무 신기했습니다. この経験は本当に私にとって不思議な経験でした。 하나님은 언제나 멀리 계신 분으로 느꼈었는데 이 일 이후에 하나님은 내 옆에서 나를 도와주시는 분이시구나 하는 것을 처음으로 느끼게 되었습니다. この経験は本当に私にとって不思議な経験でした。今までは神様という存在は本当に遠くにいる、そのような抽象的な存在だったんですけれども、これを通して本当に神様は私のすぐ隣で常に私のことを助けてくださる存在なんだということに気づきました。 나의 모든 문제를 해결해 주시는 하나님을 믿고 살아야겠다고 결심하게 되었습니다. 私のすべての問題を解決してくださるその神様を信じ生きたいと思いました。 그리고 저 원장님께서 저에게 해주신 조언이 있는데요. 그것은 문제인 아들을 바라보지 않고 저의 하나님을 바라보라는 말씀이셨습니다. そして院長先生から受けたアドバイスがあります。それは問題である次男にばかり目を向けるのではなく、私と神様との関係に集中してくださいということでした。 또 그렇게 했을 때 저에게 또 기적 같은 일들이 일어났습니다. そのように私が自分と神様との関係に集中した時に、本当にまた奇跡的なことが起こりました。 미래에 대한 꿈도 없고 계획도 없던 아들이 신학과로 가기로 결심하게 되었습니다. 未来に対する夢もなければ計画もなかったこの次男が神学科に行きたいと言い始めました。 중독으로 인해 전두엽이 망가져서 판단력이 없고 미래에 대한 계획도 없고 기억력까지 상실된 아들이었습니다. この依存症のせいで前頭葉が完全に壊れてしまい、判断力もなければ計画性もない、そしてまた記憶喪失みたいな感じで記憶力もどんどん失っていた状態でした。 그런 아들이 신학과에 들어갈 때 차석으로 입학하게 되었습니다. そのような状態だった息子が神学科に入学するときは一番で入学することができました。 하나님이 우리 아들의 기억력까지 살려주신 그런 증거라고 생각이 들었습니다. 神様がこの息子の記憶力までも回復してくださったという証だと思います。 그 성적 때문에 미국으로 교환학생도 다녀오게 해주셨습니다. トップで入学することができたので、交換留学生として1年間アメリカに行くこともできました。 지금은 신학과 4학년이 되었습니다. 今、神学科4年生として学んでいます。 아들의 기억력을 회복시켜 주셨고 미래에 대한 계획도 세우는 사람이 되었습니다. 息子の記憶だけ回復されたのではなく、今は将来に対して計画も立てることができるようになりました。 아들이 게임하고 놀 때 제가 늘 공부하라고 잔소리했었는데요. 息子がいつもゲームをしているときに、私は勉強しなさいっていつも小言を言っていました。 지금은 오히려 반대가 되었습니다. 今はでも真逆です。 공부 그만 좀 해 하고 말리게 되었습니다. あまりにも勉強を一生懸命するので、もう勉強そんなにしなくてもいいよというふうに小言を言うぐらいです。 잡념이 끊기니 공부가 정말 잘 된다고 말했습니다. 息子はこの雑念を断ち切ることができるようになって、本当に集中して勉強ができると言っていました。
언제나 저랑 싸움만 하던 아들은 정말 세상에서 둘도 없는 친구 같은 사이가 되었습니다. いつも喧嘩ばかりしていた私と息子ですけれども、今では本当に仲の良い友人のようです。 이 기적 같은 일들을 맛보면서 저희 사랑하는 남편과 큰아들에게도 새로남을 소개하게 되었습니다. このような奇跡的なことを経験し、私の夫に、そしてまた私の長男に、このセロナムニュースタートセンターを紹介しました。 또 저의 모습을 하나님께서 깨우쳐 주신 것이 하나 있는데요. 그것은 바로 남편에 대한 것이었습니다. そしてもう一つ神様が私に気づかせてくださったことがあります。それは夫に対する私の態度です。 제가 아들에게 소리 지르고 늘 잔소리하고 화를 냈었는데 남편에게는 그렇지 않았겠죠, 여러분? 息子にはいつも大声で怒鳴り散らし、そして小言を言っていた私ですけれども、夫にはどうしていたと思いますか？夫にはそうしなかったと思いますか？皆さん。 여러분의 예상대로 저는 남편에게도 똑같이 소리 지렀습니다. 皆様の予想通りに夫にも全く同じようにしていました。 그럼 저를 뺀 나머지 세 남자들이 함께 모여 엄마 기분 안 좋으니 잘 맞추자고 얘기했다고 합니다. なので私以外の3人の男がいつも私の顔色を伺ってですね、今ちょっとお母さん機嫌が悪いからお母さんの気分に合わせてちゃんと行動しようみたいなことを3人の男は相談していたそうです。 그렇게 제가 남편에게도 큰 잘못을 하고 있다는 것을 하나님께서 알게 해주셨고 남편에게 진심으로 사과하게 해주셨습니다. そのように夫に対して私は良くない行動をとっていたということを神様は気づかせてくださり、本当に心から夫に謝ることができました。 남편은 제가 바뀌니까 정말 원장님을 업어드리고 싶다고 말했습니다. 夫は私がこんなに変わったので、もう本当セロナムの院長先生をおんぶして差し上げたいというふうに冗談で言うぐらいでした。 저희 큰아들은 올해 삼육대학교 물리치료학과를 졸업했는데요. 私の長男は今年韓国の産育学院大学の理学療法士の資格を取って卒業しました。 큰아들은 돈을 좋아합니다. 長男は本当にお金が大好きです。 그래서 삶의 목표가 빠른 백수가 되는 것이었습니다. なので長男の目的は早くお金を稼いでたくさん稼いで若くして退職することが長男の目標でした。 새로남에서 하나님을 만나고 경험하더니 우리 큰아들도 자신의 목표가 세상이 아니라 하늘이 되어서 가치 있는 삶을 살고자 결심하게 되었고 올해 신학대학원에 가게 되었습니다. そんな彼がセロナムで個人的に神様に出会い、自分のこの目的がこの世のものではなく天のものに目的を置きたいというふうに心が変えられ、今年から神学科の大学院に進学することになりました。 저는 아들들이 잘 되라고 늘 화내고 소리 지르고 잔소리만 했었는데요. 하나님께서는 저의 두 아들 모두의 인생을 완전히 바꾸어 놓으셨습니다. 私は息子にしっかりと育ってほしいと思っていたので、小言を言ったり、干渉したりしながら教育をしました。でも、神様のご計画は全く別で、私が神様に集中したときに、神様が私の息子たちを変えてくださり、人生を導いてくださいました。 한국의 사자성어에 전화위복이라는 말이 있습니다. 韓国の言い伝えで、その機会となるという表現があります。 화가 오히려 복이 된다는 말인데요. この災いが祝福、恵みになるという意味が含まれている言葉です。 하나님께 나와 내가 할 수 없는 문제를 해결해 달라고 간절히 매달렸을 때 하나님은 저의 이 화해 문제를 최고의 길로 인도해 주셨습니다. 神様の御前で私にはできないことをすべてお委ねしたときに、私のこの災いを神様のご力でお恵みへと変えてくださいました。
지금은 우리 가족 모두가 한 곳을 바라보게 되었고 더없이 행복하고 즐겁게 살고 있습니다. 今は私たち家族全員が同じ目標を持って歩んでいますし、本当に喜び、そして幸せな家庭生活を送っています。 이제는 가정 안에 신앙적인 고민이나 어려움이 생겨도 함께 대화하며 해결해 나갈 수 있는 깊은 사이가 되었습니다. 今では信仰的な、悩みがあったら、家族でお互いに話し合い、悩みを話し合い、相談に乗り、会話をする、本当に、そのような関係になりました。 물론 지금도 넘어질 때가 많이 있습니다. 無論今もつまずくことはたくさんあります。 그러나 우리 가족이 멈추지 않고 함께 성장하며 도전할 수 있도록 인도해 주신 하나님께 진심으로 감사드립니다. でも私たち家族が成長することができるように導いてくださった神様に感謝しています。 저는 중독인 아들 하나 살리려고 세로남 쉼터에 왔는데요. 私がセロナムニュースタートセンターに行くきっかけは、依存症の息子が回復してほしいと思い、そこに行きました。 하나님의 계획은 우리 가족 모두의 구원인 것을 알게 되었습니다. でも神様のご計画は、その息子一人ではなく、家族全員を回復し救うことでした。 아들뿐만 아니라 우리 가족 모두를 수렁에서 건져주신 하나님께 진심으로 감사드립니다. 息子だけではなく、私たち家族全員をこの泥沼から救ってくださった神様に感謝しています。 이 모든 일들을 이루신 하나님께 감사와 찬송을 돌립니다. このすべてをなしてくださった神様に栄光と、そして賛美を捧げたいと思います。 감사합니다. ありがとうございます。 안녕하세요, 여러분. 皆さんおはようございます。 네, 한국 세로남 쉼터에서 온 이창규라고 합니다. 韓国セロナムシムト協会から来ましたイ・チャンギュと申します。 방금 간증한 고집불통, 그리고 집안의 독재자 황은삼 씨 남편입니다. 先ほど証ししてくださった意地っ張りで私たちの家庭の独裁者の、妻を持ったイ・チャンギュです。 지금 한국은 가장 더운 여름날인데요. 이곳 너무나 시원한 여름을 보낼 수 있는 하코다테에서 여러분들을 만나 뵙게 되어서 너무 감사합니다. 今、韓国とても暑いんですけれども、このように涼しい函館で安息日を迎えることができ感謝しています。 오늘 이 시간 저는 저희 부부 관계 그리고 자녀와의 관계에서 회복된 얘기를 잠시 전하고자 합니다. 今日この時間、夫婦の回復、そしてまた子供との回復を少し証ししたいと思います。 저는 모태교인이고 또 36 중학교부터 대학교까지 쭉 36 교육을 받고 자랐습니다. 私は生まれた時からクリスチャン家庭で育ち、そして産育の中高、大学まで産育の教育を受けました。 이곳 하코다테에도 보니까 36 초등학교가 있더라고요. 函館にも産育小学校がありますね。 제가 그렇게 36 교육을 쭉 받고 난 이후에 28살에 이 앞에 앉아 있는 황은삼 씨와 결혼을 하게 되었습니다. そのように産育で教育を受けて28歳の時に先ほど証ししてくださったファン・ウンサムさんと結婚しました。 제가 지금 우리 켄 목사님 사택에 지금 잠시 머물고 있는데요. 今、ケン先生の、松田先生のご自宅で滞在しているんですけれども、 우리 여기 있는 셋째 아들 있잖아요. 아이키. 너무 사랑스럽고 이쁘더라고요. 愛樹くんが本当に可愛いです。末っ子の愛樹くん。 저희도 아이키 나이 때까지는 아주 행복하고 즐거운 가정 생활을 보낼 수 있었습니다. 私たちの夫婦関係も子供が愛樹くんぐらいまでは幸せでした。 그런데 이제 아이들이 중학교를 들어가고 나서부터 엄마와 아이들의 갈등이 심하게 되었습니다. そして息子が中学生になった以降、息子と家内の関係が悪くなりました。 근데 아이들이 반항하기 시작을 했고, 그럴 때마다, 앞에서 말한 것처럼 엄마는 화를 내고 짜증을 내고 또 집안 분위기를 엉망으로 만들었습니다. そして子供たち、息子たちが反抗するたびに、家内は怒り、そしてイライラしていたので、もう家庭の雰囲気は
もう本当にめちゃめちゃでした。 그런데 저도 부인의 눈치를 봐야 되는 처지여서 아이들의 힘든 부분들을 이해하거나 또 대화를 하거나 그렇게 하면서 해결하지 못하면서 지내게 되었습니다. でも私は常に家内の顔色を伺っていたので、そのような、息子たちと妻とそのような、いざこざがあるときに、息子たちを理解してあげて会話をして、そのように解決することはできませんでした。 부인을 나무라야 되는데 오히려 아이들을 강요하고 아이들에게 참으라고 그렇게 얘기를 하면서 지내게 되었습니다. そしていつも、家内の肩を持って子供たちにあなたたちが我慢しなさいって、いつも言っていました。 그리고 저희 두 부부 사이에서도 종종 부부 싸움을 크게 하게 되었습니다. そして夫婦の仲も悪くなり、喧嘩の回数が増えました。 부인이 10번 화를 내면 저는 9번 참다가 이제 마지막 한 번은 이제 폭발을 하게 되었습니다. 10回家内が、怒ると、私9回までは我慢するんですけれども、10回目にいつも、爆発、していました。 제가 겉으로 보기에는 되게 온순하게 생겼는데요. 私、表面上すごい穏やかに見えますよね。 안 온순하게 생겼습니까? 穏やかに見えませんか？ 근데 제가 한번 폭발을 하면 아주 나쁜 건데요. 집안의 물건을 부수고 또 집을 나가버리는 그런 남편이었습니다. 本当に良くないことなんですけれども、一回爆発してしまうと、家にあるものを壊したりし、そして家から出ていくという本当に悪い夫でした。 그런데 저는 그렇게 관계가 나빠졌을 때에 그 나쁜 관계를 하루 이틀, 한 주일, 한 달 이상도 이렇게 가지고 가게 되었습니다. そのように仲がこじれると、その仲が悪いまま、1日2日だけではなく、1ヶ月ほどそういった関係を引きずりました。 그런데 집사람은 그런 관계를 아주 불편해했고 빨리 문제를 해결하기를 원했습니다. でも家内は私と違ってすぐそういった問題を解決したいと思うタイプでした。 그런데 그런 안 좋은 집사람의 모습이 계속 반복이 되니까 저는 집사람에 대한 마음의 문을 닫게 되었습니다. でもあまり良くないそのような妻の姿を繰り返し見る中で、私は妻に対する心を完全に閉ざしてしまいました。 혹시 여러분들은 그렇게 지내시고 계시지 않으시죠? 皆さんはそんな夫婦仲でないですよね。 그렇게 지내다가 결국은 5년 전에 저희 집안에 작은 아이에 큰 문제가 생겼고 그로 인하여서 집안에 큰 위기가 닥치게 되었습니다. そして5年前に息子のその依存症がひどくなり、本当に大きな問題となりました。 그래서 그것을 해결하기 위해서 저희는 새로남 쉼터라고 하는 곳을 방문하게 되었습니다. そしてその解決策を見つけたいと思い、私たちはセロナムニュースタートセンターに行くことになりました。 네, 집사람이 말했던 것처럼 둘째 아들과 집사람이 쉼터에서 둘이 생활하게 되었고 저는 혼자서 집에서 지내게 되었습니다. 私の家内と次男がセロナムニュースタートセンターに入り、私は家で一人で過ごすことになりました。 집안에 집사람이 없으니까 제가 힘들었을까요? 家に妻がいなかったので私大変だったと思いますか？皆さん。 말씀해 보세요. 皆さんどうでしょうか？ちょっと答えてください。 아주 자유롭고 행복한 시간이었습니다. 自由で本当に幸せな時間でした。 사실 작은 아들의 문제를 생각하면 즐거운 일이 아니었지만 제가 그 한 달 정도 지난 시간이 지난 이후에는 너무 자유로운 시간을 보내게 되었습니다. もちろん次男の問題があったので、嬉しいだけの気持ちだけではないはずだったんですけれども、でもこの家にいる何とも言えないこの自由感、1ヶ月ほど過ぎるともう本当に幸せでした。 그런데 이제 쉼터에 지내던 집사람이 한 달에 한 번 저희 집에를 오게 됐는데 일주일을 있다가 이제 있게 되었습니다. そして家内が1ヶ月に1回は家に戻ってきて1週間ほど家にいたんですね。 그런데 집에 온 집사람의 모습이
점점 다른 사람이 되어가는 것이었습니다. でも、その月に1回来る1週間が、どんどん家内が変わっていく、ことを、見ました。 화로 가득 찼던 사람인데 어느 순간부터 아주 순한 양이 되어서 나타나기 시작을 했습니다. こう、怒りの塊だったんですけれども、私の妻は。なのに、なんかある日気づくと、本当に穏やかな羊のようになっていたんですね。 진짜로 혼돈이 신기한 일이었습니다. 本当にびっくりしました。 그리고 그렇게 집에 온 집사람이 일주일 내내 아침 밥상을 꼬박꼬박 차려주는 것이었습니다. そして1ヶ月、1週間家に帰ってくると、毎朝、朝ごはんを作ってくれました。 최근 한 10년 동안은 그런 일이 전혀 없었습니다. この過去10年間、一度も朝ごはんを作ってくれたことがありませんでした。 그 아침밥을 얻어먹어서 좋은 것이 아니라 그렇게 변한 집사람의 모습이 참으로 신기하고 감사했습니다. 朝ごはんが食べれたことが良かったというよりも、そのように変えられていく家内の姿を見ながら本当不思議でしたし、本当に嬉しく思いました。 그렇게 집사람이 변하게 된 그 새로남 쉼터라는 곳이 과연 어떤 곳인지 궁금하기 시작했습니다. このように妻が変わっていったその場所ってどういうところなんだろうと思いました。 그리고 그 군대 갔던 큰아들이 제대한 이후에 저랑 큰아들이 같이 쉼터를 입소하게 되었습니다. そして軍隊にいた長男が戻ってきたので、長男と一緒に私もセロナムに行くことになりました。 그곳에 가서야 비로소 작은 아들과 집사람의 변화의 원인을 발견하게 되었습니다. そしてセロナムに行って、妻とそして次男が変わった理由を分かることができました。 진정한 사람의 변화, 마음의 변화는 사람의 힘이 아닌 하나님의 능력으로 변한다는 것을 깨닫게 되었습니다. 本当に人を変えることができるのは人の力ではなく、神様の力、神様の愛で人は変わるんだということを知りました。 이전에는 제가 집안에서 신앙을 잘한다고 생각을 했지만 그렇게 쉼터에 입소하고 난 이후부터는 저의 신앙을 뒤돌아보게 되었습니다. 私はわりかし自分はちゃんとした信仰をやっていると思っていたんですけれども、セロナムに行き、自分の信仰を振り返るきっかけが与えられました。 그렇게 시간을 보내는 중에 쉼터에서 금요일 저녁에 하나님께서 저에게 찾아와 주셨습니다. そのようにセロナムで時間を過ごしている中、金曜日に、ある日の金曜日に神様が私の心に、語りかけてくださいました。 금요일 저녁에 말씀을 보고 잠시 묵상하는 중에 하나님께서 저의 지난 과거들을 주마등처럼 보여주셨습니다. 金曜日の夜、聖書を読みながらお祈りをしていた時に、私の過去をパノラマのように見せてくださいました。 제가 얼마나 외식적으로 살았고 또 죄 많은 인생을 살았는지 알게 하셨고 회개할 수 있게 하나님께서 허락해 주셨습니다. どれほど自分が偽善者だったのか、そして罪深い人だったのかに気づかされ、心から悔い改める機会が与えられました。 그때부터 새롭게 결심하게 되었고 이렇게 변화된 우리 가정의 변화와 저의 변화에 찾아주신 하나님의 뜻에 따라 살기로 결심하게 되었습니다. そのように神様が心に語りかけてくださった時に新しく決心しました。そして神様に従おうと思いました。 네. 그 외식적으로 살던 저의 모습을 내려놓고 정직하고 또 신실하게 하나님께 제 삶을 구하게 되었습니다. そのような偽善的な偽善者の姿を捨てて、誠実に忠実に神様に従っていこうと思いました。 그 집사람과 아이들의 변화가 저와 큰아들의 변화까지 이르게 되었습니다. 妻とそして次男の変化の影響で、私と長男も変わるきっかけとなりました。 사실 요즘은 아무 문제 없이 행복하게 잘 지낼까요? 今は全く問題なく幸せに過ごしていると思いますか？ 여전히 또 때로 싸우기도 하고 또 힘든 시간들도 있습니다.
まだ喧嘩する時も時々ありますし、辛いこともあります。 그러나 쉼터에서 배운 예수님을 불러서 우리의 마음이 변화되는 것을 깨달았기 때문에 이런 시험이 찾아올 때마다 개인적으로 예수님을 처절하게 부르고 있습니다. でもセロナムでイエス様を呼び求めて、イエス様が私たちの心を変えてくださるんだということを学んだので、こういった試練、そして大変なことがある時には、いつもイエス様のもとに行きます。 네, 남편으로 또 아버지로서의 이 가정을 이끌면서 살아야 되는 그 삶은 조금 더 어려운 삶이 있습니다. 夫として、また父親として、この家族を引っ張っていくことは、時には大変な時もあります。 그러나 제가 깨달은 것은 가족을 위하고 돈을 버는 것보다 하나님 앞에 정직하고 내 자신이 하나님의 뜻에 따라 사는 것을 더 중요한 문제인 것을 깨닫게 되었습니다. でも家族のために、そしてお金を稼ぐことよりも、イエス様の神様の御前で正直に、そして神様の御心に沿った人生を歩むことがより意味があるということに気づきました。 네, 이렇게 주신 하나님의 은혜를 간직하고 유지하기 위해서 저희 가정이 이 말씀을 전하는 것에 저희의 삶의 목적을 두게 되었습니다. この施してくださったお恵みを維持するために、この受けた恵みを他の人たちに伝えることを今したいと思っています。 그래서 지금 이 자리 하코다테 교회 여러분 앞에 서게 되었습니다. なので、ここまで導かれて、今、函館教会でこのように証しする機会が与えられました。 혹시 저희 가정처럼 이런 어려움들이 여러분의 가정에 혹시 있다면 희망을 가지시고 또 하나님을 의지하고 만나는 경험을 같이 하시기를 기도드립니다. もしこの中で、家庭の中で何か難しい問題や抱えている問題があるのでしたら、希望を持っていただきたいなと思います。そして神様に全てを委ね、神様に頼り、そして導かれ、イエス様に出会っていただきたいなと願っています。 감사합니다. ありがとうございます。 네, 기도하겠습니다. お祈りいたします。 하늘에 계신 하나님, 오늘 이 시간 저희가 이곳 하코다테 교회에서 함께 예배드릴 수 있는 은혜를 주시니 참으로 감사합니다. 天にいらっしゃいます神様、今日こうして函館教会で皆さんと一緒に礼拝できますことを感謝いたします。 사단에 속아서 형편없이 살던 저희의 삶을 하나님 찾아와 주셔서 회복해 주심에 감사드립니다. サタンに完全に騙され、本当にひどい人生を歩んでいた私に神様が訪れてくださり、導いてくださり感謝いたします。 우리가 어떤 상황에 있든지 하나님께서는 저희를 기다리고 계심을 이 시간 알려주시옵소서. 私たちがどんな状況に置かれていたとしても、神様は私たちを待っておられ、そして私たちを導いておられるということを今日どうぞ教えてください。 시험이 올 때마다 예수님을 간절히 찾는 저희가 되게 도와주시옵소서. 試練があるときにイエス様を切実に願い求めることができる私たちでありますように。 하나님의 은혜를 잊지 않는 우리 모두가 되도록 축복해 주시옵기를 예수님 이름으로 기도드립니다. どうぞ私たちが神様からいただいたお恵みを忘れることがありませんようにお導きください。イエス様の皆によってお祈りいたします。アーメン。